అందరికీ నమస్తే అండి. వెల్కమ్ టు ఎస్ఎంఆర్ ప్రాపర్టీ. ఈరోజు మనం రాజమండ్రి మల్లయ్యపేట దాటిన తర్వాత కాతేరు ఊరు స్టార్టింగ్లో మెయిన్ రోడ్ నుంచి 350 మీటర్స్ డిస్టెన్స్లో రెడీ టు హౌస్ కన్స్ట్రక్షన్ ప్లాట్స్ చూడడానికి వచ్చామండి. ఇవి రెసిడెన్షియల్ ఏరియాకి చేర్చే ఉన్నాయండి. మీరు చూడొచ్చు, చుట్టూ హౌసెస్ కనిపిస్తున్నాయి కదండి. రెసిడెన్షియల్ ఏరియాకి చేర్చే ఉన్నాయి. ఇవి చిన్న ప్లాట్స్ అండి. ఇవి చిన్న బడ్జెట్లో కావాలనుకున్న వాళ్ళకి చాలా బాగుంటాయి. టోటల్గా 7 ప్లాట్స్ సేల్కి వచ్చినాయండి. ఈస్ట్ ఫేసింగ్ 2 ప్లాట్స్ 30 × 40 మెజర్మెంట్స్ 133 గజాలండి. ఈచ్ ప్లాట్ వచ్చి గజం వచ్చి 16,000 రూపాయలు చెప్తున్నారండి. వెస్ట్ ఫేసింగ్ 5 ప్లాట్స్ అందుబాటులో ఉన్నాయండి. 30 × 31 మెజర్మెంట్స్ 103 గజాలు, గజం వచ్చి 15,000 రూపాయలు చెప్తున్నారండి. ఇవి రెడీ టు హౌస్ కన్స్ట్రక్షన్, ఇమీడియట్గా హౌస్ కట్టేసుకోవచ్చండి. మళ్ళీ చెప్తున్నానండి, ఈస్ట్ ఫేసింగ్ ప్లాట్స్ వచ్చి 133 గజాలది వచ్చి గజం 16,000, వెస్ట్ ఫేసింగ్ 103 గజాలది గజం 15,000 అండి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ మీద డిస్ప్లే అవుతున్న మా నెంబర్ కాల్ చేయండి. ప్లాట్స్ ఇస్తాం, ప్లాట్ ఓనర్ గారితో మాట్లాడిస్తాము. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్ అండి.